بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وأصحابه أجمعين، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭގެ ދަރުސްގައި އަޅުގަނޑުމެން މި އަލި އަޅުވާލަނީ، ކުރިއެކޭ އެއްފަދައިން އަޅުގަނޑުމެން ޤުރުއާން ތަފްސީރުގެ ކްލާސްތައް ކުރިއަށް ގެންދެވުމެކޭ އެއްފަދައިން މިރޭ މި އަލި އަޅުވާލަނީ ސޫރަތުލް އިޚްލާޞްގެ ތަފްސީރަށް. އެގޮތުން މި ދަރުސްގައި އަޅުގަނޑުމެން މިރޭ ސޫރަތުލް އިޚްލާޞް މި ދެވިފައިވާ ނަންތަކަށް އަލި އަޅުވާލާނަން. އަދި ހަމަ އެހެންމެ މައްކީ ސޫރަތެއްތޯ ނުވަތަ މަދަނީ ސޫރަތެއްތޯ ވެސް އަޅުގަނޑު ބަލާލާނަން. އަދި ހަމަ އެއާއެކު މި ސޫރަތުގަ މިވަނީ ކިތައް އާޔަތްތޯ، އަދި މި އާޔަތުގަ، މި ސޫރަތުގެ ކުރީ ސޫރަތާ ގުޅިފަ އެއްވެސް ކަހަލަ ގުޅުމެއް ވޭތޯޔާ، އަދި މި ސޫރަތް ބާވާލެވެން މި މެދުވެރި ސަބަބެއް ވޭތޯޔާ، މި ސޫރަތުގެ އާޔަތުގަ ވާ ތަފްސީރު ކުރު ގޮތަކަށް، އަދި ހަމަ އެހެންމެ މި ސޫރަތުގެ ފަޟްލުތައް ބަޔާން ކުރެވެންވާ ބައެއް ޙަދީޘްތަކާ، އަދި މި ސޫރަތް ކިޔެވޭ ބައެއް ވަގުތުތައް ނުވަތަ މައުޤިފުތައް މި ދަރުސްގަ އަޅުގަނޑު އިންޝާﷲ އަލި އަޅުވާތޯ ބަލާލާނަން. އެގޮތުން ފުރަތަމަ އާޔަތްތަކުގެ، މި ސޫރަތުގަ ވާ އާޔަތްތަކަށް ބަލާލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، قل هو الله أحد. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއީ އެއްކައުވަންތަ ﷲ އޭ. الله الصمد. އެއީ އެންމެހާ ތަކެތި އެކަލާނގެއަށް ބޭނުންތެރިވެގެންވާ، އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ ބޭނުންވޮޑިގެން ނުވާ އިލާހެއް. لم يلد ولم يولد. އެކަލާނގެއަކަށް އެއްވެސް އެއްޗެއް އުފަންވެގެނެއް ނުވޭ، އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ އުފަންވެވޮޑިގެނެއް ނުވޭ. ولم يكن له كفوا أحد. އަދި އެކަލާނގެއާ އެއްފަދަވެގެންވާ ހަމަ އެކަކުވެސް ނުވޭ. އެހެންކަމުން މި އާޔަތްތަކަކީ ހަގީގަތުގަ މަދު ނަމަވެސް ވަރަށް ބޮޑެތި މާނަތައް އެކުލެވިގެންވާ އާޔަތެއް. އިންޝާﷲ ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެން މި އާޔަތްތަކުގެ ތަފްސީރަށް އަލިއަޅުވާލާނަން. އެހެންވީމަ އެންމެ ފުރަތަމަ މި ބަލާލަނީ މި ސޫރަތަށް ދެވިފައިވާ ނަންތަކަށް. ޢިލްމުވެރިން ވަރަށް ބައިވަރު ނަންތަކެއް މި ސޫރަތަށް އެބަހުރި ނަން ދެއްވާފަ. ގާތްގަނޑަކަށް 20ކަށް ނަން އެބަ އުޅޭ މި ސޫރަތަށް ބައެއް ތަފްސީރު ފޮތްތަކުގަ ނަޤަލު ކުރެވިފަ. އެގޮތުން އެންމެ ފުރަތަމަ ސޫރަތުލް އިޚްލާޞް ހަމަ މުޞްޙަފްގަ އަޅުގަނޑުމެންނަށް މި ބަޔާންވެގެންވާ ފަދައިން. ދެން އަލްމަޢުރިފަ، އަދި ހަމަ އެހެންމެ އަލްޖަމާލް، އަދި ހަމަ އެހެންމެ އައްތައުޙީދު، އަދި އަލްބަރާއަ. ސޫރަތުލް އިޚްލާޞް މި ސޫރަތަށް ނަންދެވިފަ މިވާ ޙިކްމަތަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ސޫރަތުގަ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަވެގެންވާ ކަންތައްތައް ބަޔާންވެފައިވުން. އަދި ހަމަ އެހެންމެ އަލްބަރާއަ މިގޮތަށް މިނަމުން މި ސޫރަތަށް ނަންދެވިފަ މިވާ ސަބަބެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ﷲ ތަޢާލާ ޝިރުކު ކުރުމުގެ ވާހަކަތަކުން ބަރީއަވެގެންވާ ކަން ބަޔާންކޮށްފައިވާތީ. ދެން ހަމަ އެއާއެކު މި ސޫރަތުގަ މިވާ ފަދައިން ﷲ އަށް އަޅުކަން ޚާލިޞް ކުރުން ބަޔާން ކުރައްވާފައިވާ އެހެން އާޔަތްތައް ނުވަތަ ސޫރަތްތަކަކީ ކީރިތި ޤުރްއާނުގަ ވަރަށް މަތިވެރިގެންވާ އާޔަތްތަކެއް ސޫރަތްތަކެއް. އެގޮތުން އާޔަތުލް ކުރުސި، ހަމަ އެހެންމެ ސޫރަތުލް ފާތިޙާ، ސޫރަތު ތަބާރަކް، ސޫރަތުލް ކާފިރޫން، އަދި ސޫރަތުލް އިޚްލާޞް، މި ސޫރަތްތަކަކީ ވަރަށް މަތިވެރިގެންވާ ސޫރަތްތަކެއް އަދި އާޔަތްތަކެއް. ސޫރަތުލް ފާތިޙާގަ މިވަނީ ކީރިތި ޤުރްއާނަށްވާ މުޤައްދިމާއެއް ގޮތުގަ، ކީރިތި ޤުރްއާނުގަ ވާހަކަ ދެކެވޭ ހުރިހާ ކަންކަމެއްގެ މުޤައްދިމާއެއް ގޮތުގަ މި ސޫރަތުގަ ބަޔާން ކުރެވިފައި މިވަނީ އެ ހުރިހާ ކަންކަމެއް އިޖުމާލީކޮށް. ދެން މި ސޫރަތަކީ މައްކީ ސޫރަތެއްތޯ ނުވަތަ މަދަނީ ސޫރަތެއްތޯ؟ ޢިލްމުވެރިންގެ ތެރޭގަ މިކަމާ މެދު ޚިލާފު އުފެދިގެން ވަނީ. އެހެން ނަމަވެސް، ގިނަ ޢިލްމުވެރިން ބުރަވާ ގޮތުގަ މި ސޫރަތަކީ މައްކީ ސޫރަތެއް. މައްކީ ސޫރަތާ މަދަނީ ސޫރަތުގެ ތަފާތަކީ ކޮބާތޯ؟ ނުވަތަ މައްކީ ސޫރަތާ މަދަނީ ސޫރަތަކީ ކޮބާތޯ؟ ޢިލްމުވެރިންގެ ތެރޭގަ މި ތަޢުރީފުގަ ޚިލާފު އުފެދިގެންވޭ. އެހެން ނަމަވެސް، އެންމެ މަޝްހޫރު މި ތަޢުރީފަކީ ނުވަތަ އެންމެ މަޝްހޫރުކޮށް ޢިލްމުވެރިންގެ ތެރޭގަ މި ގެންގުޅެވޭ ޤައުލަކީ، މައްކީ ސޫރަތަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މަދީނާއަށް ހިޖުރަ ކުރެއްވުމުގެ ކުރިން ބާވާލެއްވުނު ކޮންމެ ސޫރަތެއްކަމުގަ، އަދި މަދަނީ ސޫރަތްތަކަކީ އެކަލޭގެފާނު ހިޖުރަ ފަހުގަ ބާވާލެއްވުނު ކޮންމެ ސޫރަތެއްކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. ދެން ހަމަ އެހެންމެ މައްކީ ސޫރަތާ މަދަނީ ސޫރަތުގެ އަދަދާ މެދުވެސް ޢިލްމުވެރިން ތެރޭގަ ޚިލާފު އުފެދިގެންވޭ. ދެން މި ސޫރަތުގެ އަދަދު، އާޔަތްތަކުގެ އަދަދަށް ބަލާލާއިރުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ މި ސޫރަތުގެ އާޔަތްތަކުގެ އަދަދަކީ ހަތަރު އާޔަތް ކަމުގަ. އަދި ކަލިމަ ނުވަތަ ބަސްތަކުގެ އަދަދަކީ 25 ކަމުގަ، އަދި ހަމަ އެހެންމެ އަކުރަށް ބަލާލާ ކަމުގަ ވާނަމަ، މި ސޫރަތުގަ ހިމެނިގެން މިވަނީ 47 އަކުރު. ދެން މި ސޫރަތުގެ ކުރިއަށްވާ ސޫރަތާ އެއްވެސް ގުޅުމެއް ވޭތޯ؟ ޢިލްމުވެރިންގެ ތެރޭގަ ޤައުލުތަކެއް އެބަހުރި މިކަމަށް ވެސް. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ކުރީ ސޫރަތުގަ އެކަލޭގެފާނަށް ޢަދާވާތްތެރިވި އެކަލޭގެފާނުގެ ގާތްތިމާގެ މީހުންގެ ވާހަކަ ޒިކުރު ކުރުމަށްފަހުގަ، އަދި އެބައިމީހުން ވީ ފާސިދު ދީނު ނުވަތަ އެބައިމީހުން ވީ ބުދު ދީނުގެ މަތީގަ ތިއްބަވަނިކޮށް، އެބައިމީހުން ރައްދު ދެއްވުމުގެ ގޮތުން މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކަމުގެ ވާހަކަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. ދެން މި ސޫރަތް ބާވާލެވުނު ސަބަބެއްކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަރަށް ގިނަ ޙަދީޘްތަކެއް އެބަހުރި. އެހެން ނަމަވެސް، އެ ޙަދީޘްތައް، ގިނަ ޙަދީޘްތައް ނުވަތަ ހުރިހާ ޙަދީޘެކޭ ދެންނެވިޔަސް ގޯހަކަށް ނުވާނެ. އެ ޙަދީޘްތަކުގެ ޟަޢީފުން އެބަހުރި. މާނަޔަކީ އެ ޙަދީޘްތަކުގަ ދެރަކަން އެބަހުރި. އެހެން ނަމަވެސް، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ޙަދީޘްތަކުގެ ގިނަކަމުން ޙަސަން ދަރަޖައަށް ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް ކަމުގަ. އުބައްޔު ބިން ކަޢުބް ވިދާޅުވަނީ، މި ސޫރަތް ބާވާލެވުނު ސަބަބެއް ކަމުގަ މުޝްރިކުންތަކެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން މި ދަންނަވަނީ އެކަލޭގެފާނަށް، يا محمد، އޭ މުޙައްމަދޭ، انسب لنا ربك، ކަލޭގެފާނުގެ ރައްބުގެ ނަސަބު ތިމަންނަށް ބަޔާންކޮށްދެއްވާށޭ، ނުވަތަ ކަލޭގެފާނުގެ ރައްބުގެ ސިފަ ތިމަންނަށް ކޮށްދެއްވާށޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތްތައް ބާވާލެއްވި ކަމަށް މިވަނީ އިމާމު ތިރްމިޒީ އެކަލޭގެފާނު ޙަދީޘް ފޮތުގަ ނަޤަލު ކުރައްވާފައިވާ ޙަދީޘް. އަދި މި ޙަދީޘް ޝޭޚް އަލްބާނީ ރަޙިމަހުﷲ ވިދާޅުވަނީ މި ޞައްޙަ ޙަދީޘެއް ކަމުގަ. ދެން އަދިވެސް މި ސޫރަތްތައް ބާވާލެއްވުނު ސަބަބެއް ކަމުގަ ޢިލްމުވެރިން ގެންނަވާފަ ޙަދީޘެއް، ޔަހޫދީންގެ ބަޔަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން އެކަލޭގެފާނަށް ދެންނެވި ކަމަށް، يا محمد، އޭ މުޙައްމަދޭ، صف لنا ربك الذي بعثك، ކަލޭގެފާނު އެކަމަކާގެން ފޮނުއްވުނު ރައްބުގެ ސިފަ ތިމަންނަމެންނަށް ކޮށްދެއްވާށޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތްތައް ބާވާލެއްވި ކަމަށް މިވަނީ. ދެން މި ސޫރަތުގެ ތަފްސީރަށް ކުރުގޮތުގަ ބަލާލާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، قل هو الله أحد. قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، هو الله أحد، އެއީ އެއްކައުވަންތަ ﷲ އޭ. މިތާގަ އަލްއަޙަދު ނުވަތަ އެއްކައުވަންތަކަން ބަޔާން ކުރެއްވުމާއެކުގަ ވަރަށް ގިނަ ދީންތަކަށް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ނަފީކޮށް، އެހެން ބަޔަކަށް އަޅުކަން ކުރާ ބައެއްގެ ދީންތައް ނަފީ ކުރައްވަނީ. ނަފީވެގެން މިދަނީ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވަނީ އެކަލާނގެއަކީ ރައްބުވަންތަކަމުގަ ވެސް، އަދި އިލާހުވަންތަކަމުގަ ވެސް، އަދި އެކަލާނގެ ސިފަފުޅުތަކާ އިސްމުފުޅުތަކުގަ ވެސް އެއްކައުވަންތަ އިލާހުކަމަށް. އެކަމަކު، އެހެން ދީންތަކުގެ މީހުން ކީކޭތޯ މި ބުނަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ތިން އިލާހުން ކަމުގަ ނުވަތަ ދެ އިލާހުން ކަމުގަ. އަދި މައްކާގެ މުޝްރިކުން މި ބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ތިމަންމެން އަޅުކަމެއް ނުކުރަމޭ، އެހެނެއްކަމަކު ތިމަންމެން އަޅުކަން ކުރާ އެއްޗިއްސަކީ އެކަލާނގެއާ މެދުގަ ވާ ވާސިޠާއިން ކަމުގަ. ދެން ދެވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، الله الصمد. ﷲ އީ އެންމެހާ ތަކެތި އެކަލާނގެއަށް ބޭނުންތެރިވެގެންވާ، އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ ބޭނުމެއް ވޮޑިގެން ނުވާ އިލާހެއް. އެހެންމަ ކޮބައިތޯ މީގެ މާނައަކީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ފުދިގެންވާ މާތް މަތިވެރި ރަސްކަލާނގެކަން އެކަލާނގެ މި ބަޔާން ކުރައްވަނީ، އެއްވެސް އެއްޗަކަށް އެކަލާނގެ ބޭނުމެއް ނުވާނެ. މި އައްޞަމަދު މި ކަލިމައަކީ އެއްވެސް ސޫރަތެއްގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ ކަލިމަ ނޫން. އެކަމަކު މި ސޫރަތުގަ ޚާއްޞަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްޞަމަދު މި ކަލިމަ ގެންނަވާފަ ވަނީ. ޢިލްމުވެރިން ވިދާޅުވަނީ އައްޞަމަދު މި ކަލިމައާމެދު ވަރަށް ބައިވަރު ތަޢުރީފްތައް ޢިލްމުވެރިން ގެންނަވާފަ ކަމުގަ. އެގޮތުން ބަލާލާ ކަމުގަ ނަމަ އައްޞަމަދުގެ މާނައަކީ މީސްތަކުންގެ ޙާޖަތްތަކާގެން އެފަރާތަކަށް ބަރޯސާވާ ފަރާތް ކަމުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ. މާނައެއްކަމުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ. އަދި ހަމަ އެހެންމެ އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ، ބަރޯސާވުން އެފަރާތަށް ނިމުންވާ ޝަރަފްވެރި ފަރާތެއް، އެ ފަރާތެއްގެ މައްޗަށް އެއްވެސް މަތިވެރިވެގެންވާ ފަރާތެއް ނުވާ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް އެއްވެސް ފަރާތެއް ނުވާކަން މީގެން މި އެނގެނީ އެކަލާނގެއަކީ ހުސްޠާހިރުވަންތަ އިލާހެއްކަން، އަދި ނިމުމެއް ނުވާ ފަރާތެއްކަން. އަދި ހަމަ އެހެންމެ މި ތަޢުރީފްތަކުގެ ތެރެއިން ގެންނަވާފަ ބައެއް ތަޢުރީފުގަ މިވަނީ، ފެށުމެއް ނެތި ނިމުމެއް ނުވާ ދާއިމަށްވާ ދެމިގެންވާ ފަރާތް. އަޅުގަނޑުމެންގެ ހާލަތަކީ ކޮބާތޯ؟ އިންސާނުން ކޮންމެސް ދުވަހަކުން ފަނާވެގެން ދާނެ، ނުވަތަ މަރު އައިސް އެމީހުންނާ ބައްދަލު ކުރާނެ. އެހެނެއްކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ދާއިމަށް ވޮޑިގެންވާ އިލާހު، އެކަލާނގެއަށް އެއްވެސް ނިމުމެއް ނެތް. ހަމަ އެހެންމެ އައްޞަމަދުގެ މާނައެއްކަމުގަ އަނެއްބައި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ، އުފަންވުމެއް ނުވާ، އަދި އެހެން ފަރާތަކަށް އުފަން ނުވާ ފަރާތް. މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން ދަރިކަލެއްވެސް އަދި ދަރިކަނބަލެއްވެސް ނުވޭ. އަދި ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައިސްފަ ވަނީ އެހެން ފަރާތަކުން ނޫންކަން. މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްޕަޔަކު ނުވަތަ މަންމަޔަކު ނުވާކަމަށް. ދެން ހަމަ މީގަ އަނެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވާ އެހެން ތަޢުރީފެއްގަ މިވަނީ އެކަލާނގެ އަޅުތަކުންގެ ބޭނުންޖެހޭ ހުރިހާ ކަމެއްގަ އެއްވެސް މެދުވެރިވުމެއް ނެތި ކަންކަމުގަ އެދި ދަންނަވާ ފަރާތް. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން މައްކާގެ މުޝްރިކުން މިބުނަނީ އެމީހުން އަޅުކަން ކުރަމުންދިޔަ ބުދުތަކަކީ އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ބޭނުން ކުރަމުންދިޔަ ވާސިޠާއިން ގޮތުގަ. މާނަޔަކީ، ކަމަކަށް އެދި ދަންނަވާއިރު އެމީހުންނަށް ދެންނެވީމަ އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރިއެއް ގޮތުގަ މިވަނީ. އަދި ހަމަ އެހެންމެ ބައެއް ދީންތަކުގެ އަހުލުވެރިން ގަބޫލުކުރާ ގޮތުގަ ޤަބުރަށް އަޅުކަން ކުރުން ވެސް މީ އެގޮތަށް އެ ވާސިޠާއިން ގޮތުގަ އެމީހުން ގަބޫލުކުރާ ބައެއް. އެހެން ނަމަވެސް، މި ކަމަކީ، މި ކަން މިދަނީ ބާޠިލުވެގެންކަން މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ. ދެން ތިންވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ މި ކުރައްވަނީ، لم يلد ولم يولد. لم يلد، އެކަލާނގެ އެއްވެސް އެއްޗަކަށް އުފަންވެގެން ނުވޭ. ولم يولد، އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ އުފަންވެވޮޑިގެނެއް ނުވޭ. އެހެންމަ ފުރަތަމަ މި އަންނަނީ لم يلد، މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން ދަރިކަލަކު ނުވޭ. ދެން ދެވަނަ ولم يولد، މީގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެހެން ފަރާތަކުން އައިސްފަ ފަރާތެއް ނޫނޭ. އަޅުގަނޑުމެން އިންސާނުން މީ ނަސަބު ދެމިގެންވާ ބައެއް. އެއްފަރާތުން އަނެއްފަރާތް މިހެން ބައިވަރު މީހުންގެ ތެރެއިން މި އަންނަނީ އިންސާނުން ދެމިގެން އެމީހުންގެ ނަސްލުތައް. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ނަސްލެއް ނުވޭ. އެކަލާނގެއަކީ މި އެއްވެސް އެއްޗަކަށް އުފަންވެވޮޑިގެންވާ ފަރާތެއް ނޫން. އެހެނެއް ނޫން، އަޅުގަނޑު މަޚްލޫޤުން މި އިންސާނުން ކަމުގަ ވިޔަސް، ޖިންނިން ކަމުގަ ވިޔަސް، ނުވަތަ އެހެން ޖަނަވާރުން ކަމުގަ ވިޔަސް، އެބައިމީހުންގެ ނަސްލުތަކެއް އެބަވޭ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމަކުން ހުސްޠާހިރުވަންތަވެގެން ވަނީ. ދެން މި އާޔަތަށް ބާރުދެއްވާފަ ޙަދީޘެއް އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފައި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، قال الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި، كذبني ابن آدم ولم يكن له ذلك. އާދަމްގެ ދަރިޔާ ތިމަން ރަސްކަލާނގެ ދޮގުކޮށްފިއޭ، އެއީ އޭނާ އެކަން ޙައްޤުވެގެން ނުވާއިރުވެސް. وشتمني ولم يكن له ذلك. އަދި އޭނާ ތިމަން ރަސްކަލާނގެ އެއްޗެއް ކިޔާފިއޭ، އޭނާ އެކަން ޙައްޤުވެގެން ނުވާއިރުގަވެސް. فأما تكذيبه إياي، އަދި އޭނާ އެ ދޮގުކުރާ ދޮގުކުރުމަކީ، لن يعيدني كما بدأني. ފުރަތަމަ އުފެއްދެވި ފަދައިން އިޢާދަ ނުކުރެވޭ ކަމަށް އޭނާ ބުނާ ބުނުމޭ. އަދި وليس أول الخلق بأهون علي من إعادته. އަދި އެންމެ ފުރަތަމަ ޚަލްޤު ކުރެއްވި މަޚްލޫޤުން އިޢާދަ ކުރެއްވުމަކީ ފަސޭހަ ކަމެއް ނޫން ކަމުގަ ބުނާ ބުނުމަކީ، މީ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޮގުކުރުން ކަމުގަ ބުނާ ބުނުމުގެ މާނަޔަކީ. ދެން ހަމަ މި އެކަލާނގެ ވަޙީ ކުރަނީ، وأما شتمه إياي، އަދި އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއްޗެހި ގޮވުމުގެ ނުވަތަ އެކަލާނގެ ޢައިބުކަމާ ފުރިހަމަ ނޫންކަން މި ރައްދުކުރާ ރައްދުކުރުމުގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ اتخذ، فقوله اتخذ الله ولدا، އޭނާ މި ބުނާ ބުނުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިޔަކު ހިއްޕެވިކަމަށް މި ބުނާ ބުނުމެއް. وأنا، ދެން އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وأنا الأحد الصمد، އަދި ތިމަން ރަސްކަލާނގެއީ الأحد އަދި الصمد، الذي لم يلد ولم يولد ولم يكن له كفوا أحد. އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ އުފަންވެ ވޮޑިގެން ނުވާ، އަދި އެކަލާނގެ އެހެން ފަރާތަކުން އުފަންވެ، އެ ފަރާތަށް އެހެން އެއްވެސް އެއްޗެއް އުފަންވެގެން ނުވާ، އަދި އެކަލާނގެ އެހެން ފަރާތަކުން އުފަންވެގެން ނުވާ، އަދި އެކަލާނގެއާ އެއްފަދަވެގެންވާ އެއްވެސް އެއްޗެއް ނުވާ ކަމަށް. ދެން ހަތަރުވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، ولم يكن له كفوا أحد، އެކަލާނގެއާ އެއްފަދަވެގެންވާ އެއްވެސް އެއްޗެއް ނުވޭ. އަޅުގަނޑުމެން ތެރެއިން އިންސާނުން ބުނެފާނެ އެބައިމީހުންގެ ތެރޭގަ ފަހަރެއްގަ ވައްތަރު މީހަކު ހުރުމުން ތިމަންނަ ވައްތަރު އެއްޗެއް އެބަހުއްޓޭ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ އެކަލާނގެއާ އެއްފަދަވެގެންވާ އެއްވެސް އެއްޗެއް ނުވާ ކަމަށް. އެހެންވީމަ، އެކަލާނގެ ޒާތުފުޅުތަކާ، ސިފަފުޅުތަކާ، އެކަލާނގެ ތަދުބީރު ކުރައްވާ މިކަންކަމަކީ އެއްވެސް އެހެން ފަރާތަކަށް ނުވަތަ އޭގެ މިސާލެއް ވާނެ ކަންކަމެއް ނޫން. ދެން މި ސޫރަތުގެ ފަޟްލުތަކަށް އަޅުގަނޑު ބަލާލާއިރުގަ، އިމާމް ބުޚާރީ އެކަލޭގެފާނުގެ ފޮތުގަ މި ގެންނަވާފަ ޙަދީޘެއްގަ މިވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބުންނަށް ޙަދީޘް ކުރެއްވި ކަމަށް، أيعجز أحدكم أن يقرأ ثلث القرآن في ليلة؟ ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް ރޭގަނޑުގެ ވަގުތެއްގަ ޤުރްއާން ތިންބައިކޮށްފަ އެއްބައި ކިޔަވަން ނުކުޅެދާނެ ހެއްޔޭ؟ فشق على ذلك، ދެން އެ ޞަޙާބީންނަށް އެކަން ބޮޑުކަމަކަށް ވެގެން މި އައްސަވަނީ. وقالوا أينا يطيق ذلك يا رسول الله؟ އެބައިމީހުން މި ދަންނަވަނީ، އޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، އަޅުގަނޑު ތެރެއިން ކާކަށްތޯ މިކަމަށް ކުޅަދާނައީ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، الله الواحد الصمد ثلث القرآن. މާނައަކީ، قل هو الله أحد، މިއީ ކީރިތި ޤުރްއާނުގެ ތިންބައިކޮށްފަ އެއްބައި ކަމުގަ. އަދިވެސް އެހެން ރިވާޔަތެއްގަ އިމާމް ބުޚާރީ ހަމަ ރިވާ ކުރައްވާފަ އެހެން ޙަދީޘެއްގަ މިވަނީ، أن رجلا سمع رجلا يقرأ قل هو الله أحد يرددها. ޞަޙާބީން ކުރެ ޞަޙާބީއަކު އެކަލޭގެފާނު ރޭގަނޑު ވަގުތެއްގަ މި ސޫރަތް ގިނަގިނަ ކިޔުއްވާތީ މި އައްސަވަނީ. فلما أصبح جاء إلى النبي صلى الله عليه وسلم فذكر ذلك له وكأن الرجل يتقالها. މާނައަކީ، ނަބިއްޔާ އެ ދެން ހެނދުނު ވަގުތު ވުމާއެކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މި އަޞްޙާބު ބޭކަލުން ވަޑައިގަންނަވަނީ. އެކަލޭގެފާނު ހީފުޅު ކުރައްވަނީ މި ކަމަކީ ވަރަށް ކުޑަކަމެއް ގޮތުގަ ދެކެވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެން މި އައްސަވަނީ. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، والذي نفسي بيده إنها لتعدل ثلث القرآن. ތިމަންގެ ނަފްސު އެ ފަރާތެއްގެ އަތްޕުޅުގަ ވާ އިލާހު ގަންދެއްވަމޭ، ހަމަކަށަވަރުން އެ ސޫރަތް ކީރިތި ޤުރްއާނުގެ ތިންބައިކޮށްފަ އެއްބަޔާ އެއްވަރުވެގެންވޭ. ކިހާ މަތިވެރި އާޔަތްތައް މަދު ނަމަވެސް، ނިކަން ބައްލަވާ މި ސޫރަތް އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަތިވެރިވެގެންވާ ގޮތް. އަދިވެސް އެހެން ޙަދީޘެއްގަ މިވަނީ، އަންޞާރީ ބޭކަލުން ކުރެ ބޭކަލަކު ވިދާޅުވިއޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، من قرأ بقل هو الله أحد فكأنما قرأ بثلث القرآن. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، قل هو الله أحد މި ސޫރަތް ކިޔަވައިފި މީހާ ކީރިތި ޤުރްއާނުގެ ތިންބައިކޮށްފަ އެއްބައި ކިޔެވި ފަދައޭ. އިމާމު ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، މިތާގަ މި ޙަދީޘްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިންބައިކޮށްފަ އެއްބައި ކަމުގަ މި ގެންނަ ސަބަބަކީ ނުވަތަ ގެންނަވާ ގެންނެވުމަކީ، އެއީ ކީރިތި ޤުރްއާނުގަ މި ވަނީ ތިން ބައެއް ކަމުގަ. އެއީ ކީރިތި ޤުރްއާން ބައްސަވާ ވަނީ ތިން ބައެއް ކަމުގަ. އެ ފުރަތަމަ ބަޔަކީ ވާހަކަތައް، އަދި ދެން މި އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމްފުޅުތައް، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް. قل هو الله أحد މި ސޫރަތުގަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް. އެހެންކަމުން މި ސޫރަތް މި ވަނީ ކީރިތި ޤުރްއާނުގެ ތިންބައިކޮށްފަ އެއްބައި ކަމުގަ އެކަލޭގެފާނު މި ވިދާޅުވަނީ. ދެން ހަމަ އެހެންމެ މި އެހެން ޙަދީޘެއްގަ އިމާމް ބުޚާރީ އަދި މުސްލިމް ރިވާ ކުރައްވާފައި ޙަދީޘެއްގަ މިވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނގުރާމައިގެ ލަޝްކަރުން ކޮށް ލަޝްކަރެއް މި ފޮނުއްވަނީ ބޭކަލުންތަކެއް. އެ ބޭކަލުން ތެރެއިން ބޭކަލަކު އިސްވެ ނަމާދު ކުރައްވަނީ އެބައިމީހުންނާ އެއްކޮށް އިމާމުވެ. ނަމާދު ކުރައްވާއިރުގަ ކޮންމެ ރަކުޢަތެއް ނިންމަވަމުން ސޫރަތުލް ފާތިޙާ ކިޔުމަށްފަހު އަދި އެހެން ސޫރަތެއް ކިޔުމަށްފަހު މި ނިންމަވަމުން މި ކިޔުއްވަނީ قل هو الله أحد. ދެން އެކަލޭގެފާނު އެބޭފުޅާ މިގޮތަށް ކަންތައް ކުރެވުމާއެކު އެބޭފުޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން މި ދަންނަވަނީ، އެ ހަނގުރާމަ ނިމިވަޑައިގެން ނުވަތަ އެ ދިޔަ ކަމަކު ނިމިވަޑައިގެން އައިސް މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރިން އައްސަވަނީ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، سلوا لأي شيء يصنع ذلك. އޭނަ ކުރެން އަހާބަލާށޭ ކީއްވެގެންތޯ އޭނަ މިގޮތަށް ކަންތައް ކުރައްވަނީ. فسألوه، އެހިނދު އެބޭކަލުން އެއްސެވިއޭ. فقال لأنها صفة الرحمن. އެހިނދު އެބޭފުޅާ ދެންނެވިއޭ، ތިމަންނާ އެ ސޫރަ ކިޔުމަށް ލޯބި ކުރައްވަމޭ. وأنا أحب أن أقرأ بها. ތިމަންނާ އެ ސޫރަ ކިޔުމަށް، އެ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަތައް ވޭ. އެހެންކަމުން ތިމަންނަ ލޯބި ކުރައްވަމޭ އެ ސޫރަ ކިޔެވުމަށް. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أخبروه أن الله تعالى يحبه. އޭނާޔަށް ދަންނަވާށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ދެކެ ލޯބިވޮޑިގެންފި ކަމަށް. އަދި ހަމައެހެންމެ މި އެހެން ޙަދީޘެއްގަ މިވަނީ އަންޞާރީ ބޭކަލުންތަކެއް ޤުބާ މިސްކިތުގަ އިމާމުވެ ނަމާދު ކުރައްވަނީ. ވާހަކަ ބުނުމަކީ، އަންޞާރީ ބޭކަލުން ކުރެ ބޭކަލުން ޤުބާ މިސްކިތުގަ އިމާމުވެ ނަމާދު ކުރައްވަނީ، އެބޭކަލާ ފަހަތުގަ އެހެން އަންޞާރީ ބޭކަލުން ނަމާދު ކުރައްވަނީ. ނަމާދު ކުރައްވާ ހިނދުގަ މި އިމާމުވެ ނަމާދު ކުރައްވާ ބޭފުޅާ ކުރައްވާ ކަމަކީ، ކޮންމެ ނަމާދެއް، ކޮންމެ ރަކާތެއްގަ ސޫރަތުލް ފާތިޙާ ކިޔެވުމަށް ފަހުގަ، قل هو الله أحد މި ސޫރަ ކިޔުއްވަނީ. ކިޔުމަށް ފަހުގަ އެހެން ސޫރަތެއް މި ކިޔުއްވަނީ. ކުރިން ޙަދީޘްގަ ދިޔަ ފަދައިން ފަހަތުގަ ކުރީ ޙަދީޘްގަ މި އަންނަނީ. ސޫރަ ކިޔެވުމަށް ނިންމަށްފަހު އެހެން ވާހަކަ އެހެން ސޫރަތެއް ކިޔުމަށްފަހުގަ قل هو الله أحد ކިޔުއްވަނީ. އެހެންނަމަވެސް މި ޙަދީޘްގަ މި އަންނަނީ ފުރަތަމަ ފައްޓަވާއިރުގަ قل هو الله ކިޔުއްވާ ކަމަށް. އަދި އެއަށް ފަހުގަ އެހެން ސޫރަތެއް ކިޔުއްވާ ކަމަށް. ދެން މިކަންތައް ބޮޑުވެގެން މި އަޞްޙާބު ބޭކަލުން މި އިމާމުވެ ނަމާދު ކުރާ ބޭފުޅާ ކައިރީގަ މި ދަންނަވަނީ، إنك تفتتح بهذه السورة ثم لا ترى أنها تجزئك حتى تقرأ بأخرى. ކަލޭގެފާނު ތިބޭފުޅާ މި ސޫރަ ކިޔުމަށް ފަހުގަ މެނުވީ އެހެން ސޫރަތެއް ނުކިޔުއްވޭ. އަދި فإما تقرأ بها وإما أن تدعها. ކަލޭގެފާނު މި ސޫރަ ކިޔުއްވާށޭ، އެހެން ނޫންނަމަ މި ސޫރަ ނުކިޔަވާ އެހެން ސޫރަތެއް ކިޔުއްވާށޭ. فقال ما أنا بتاركها. އެހިނދު އެބޭފުޅާ މި ދަންނަވަނީ ތިމަންނާ އެކަން ދޫލަން ނުކުރައްވާހުށީމޭ. إن أحببتم أن أؤمكم بذلك فعلت. ތިބައިމީހުން ބޭނުން ކަމުގަ ވާނަމަ ތިމަންނާ އިމާމުވެ ނަމާދު ކުރައްވާހުށީމޭ. وإن كرهتم تركتم. ތިބައިމީހުން ނުރުހޭ ކަމުގަ ވާނަމަ ތިމަންނާ ނަމާދު ނުކޮށް، ތިބައިމީހުންނާ އެއްކޮށް އިމާމުވެ ނަމާދު ނުކުރައްވާހުށީމޭ. وكانوا يرون أنه من أفضلهم. އަދި އެބައިމީހުން ދެކުނީ އެމީހާއަކީ އެބައިމީހުން ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހާ ކަމުގަ. وكرهوا أن يؤمهم غيره. އަދި އެބައިމީހުން އެހެން މީހަކު އިމާމުވެ ނަމާދު ކުރެއްވުމަށް ނުރުހުންވޭ. فلما أتاه النبي صلى الله عليه وسلم أخبروه. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އާދައިގެ މަތިން ޤުބާ މިސްކިތަށް ވަޑައިގެންނެވުމާއެކު އެކަލޭގެފާނު ކުރެން މި އައްސަވަނީ. فقال يا فلان ما يمنعك أن تفعل ما يأمرك به أصحابك. ކަލޭގެ އަޞްޙާބުން މި ދަންނަވާ ގޮތަށް ނިކަން ކުރެއްވުމަށް މަނާ ކުރައްވަނީ ކޮން ކަމެއްތޯއޭ؟ وما يحملك على لزوم هذه السورة في كل ركعة. އަދި ކޮންމެ ރަކާތެއްގަ މި ސޫރަ ކިޔެވުމަށް ލާޒިމް ކުރާ ކަމަކީ ކޮބާތޯއޭ؟ فقال إني أحبها. އެހިނދު އޭނާ ބުނެތޭ، ތިމަންނާ އެ ސޫރަތަށް ލޯބި ކުރަމޭ. فقال، އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، حبك إياها أدخلك الجنة. ތިބާ އެ ސޫރަތަށް ލޯބި ކުރުން ތިބާ ސުވަރުގެ ވައްދަވައިފިއޭ. ދެން ބައެއް ބޭފުޅުން އަޅުގަނޑުމެން ހިތަށް އަރާފާނެ މިސާލަކަށް އެ ޞަޙާބީ ބޭކަލުން އެގޮތަށް ކަންތައް ކުރެވީމަ، އަނެއް އެއް ރަކުޢަތެއްގަ ދެ ސޫރަ މިސާލަކަށް ކިޔުއްވީމަ އެއީ ރަނގަޅު ގޮތެއްތޯއޭ؟ ނުވަތަ އެއް ސޫރަތެއްގަ އެހެން ދާއިމީ ގޮތެއްގަ މިހެން ކިޔުމަކީ ރަނގަޅު ގޮތެއްތޯއޭ؟ ޝެއިޚް އިބްނު ޢުޘައިމީން އެކަލޭގެފާނު މިއަށް ޖަވާބު ދެއްވާފަވަނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، އެއް ސޫރަތެއްގަ މިގޮތަށް ތަކްރާރު ކިޔުމަކީ މައްސަލައެއް ނޫނޭ. އެކަމަކުވެސް ސުންނަތެއް ގޮތުގަ ދެކެގެން މިކަން ކުރުމަކީ ރަނގަޅު ގޮތެއް ނޫނޭ. ދެން އެންމެ ރަނގަޅު ގޮތަކީ އެއް ސޫރަތެއް ގިނަ ކޮންމެ ރަކުޢަތެއްގަ މިހެން ކިޔުމުގެ ބަދަލުގަ ބައިވަރު ސޫރަތެއް ކޮންމެ ފަހަރަކުވެސް ކިޔުމޭ. އެއީ އެއް ސޫރަތަކަށް މިހެން ދާއިމީ ގޮތެއް ކިޔަވާ ކަމުގަ ވާނަމަ، ދެން ދަސްކުރި ސޫރަތެއް ހަނދާންނެތުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންކަމުން އެންމެ ރަނގަޅު ގޮތަކީ އަބަދުވެސް އެހެން ސޫރަތެއް އެގޮތަށް ކިޔެވުމޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިނޫން ގޮތަކަށް ކަންތައް ކުރައްވާފައިވާ ޙާލަތެއް ހުރެދާނެ. މިސާލަކަށް، ހުކުރު ދުވަހުގެ ވަކި ސޫރަތެއް ކިޔެވުން، އަދި ހަމަ އެހެންމެ ޢީދު ނަމާދު ވަކި ސޫރަތެއް ކިޔެވުން. މިފަދަ ޙާލަތުގަ މީތި ވަދެގެން ނުދޭ. ދެން މި ސޫރަތްތައް ކިޔެވޭ ވަގުތުތަކަށް ބަލާލާއިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެން އައިސްފައިވާ ޙަދީޘްތަކަށް ބަލާލާއިރުގަ ބައެއް ޙަދީޘްތަކުގަ އެކަލޭގެފާނު ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގަ ސޫރަތުލް އިޚްލާޞް އަދި ސޫރަތުލް ކާފިރޫން ކިޔުއްވި ކަމަށް ވާރިދުވެގެން އައިސްފަވޭ. އަދި ހަމަ އެހެންމެ ޠަވާފް ކުރުމަށް ފަހުގަ މަޤާމް އިބްރާހީމްގަ ކުރާ ސުންނަތް ދެ ރަކުޢަތުގަ ވެސް قل هو الله أحد އަދި ހަމަ އެހެންމެ قل يا أيها الكافرون މި ސޫރަތް، ދެ ސޫރަތް ކިޔުއްވާ ކަމުގަވޭ. އަދި ހަމަ އެހެންމެ ވިތުރީގަ ވެސް އެކަލޭގެފާނު قل هو الله أحد މި ސޫރަތް ކިޔުއްވާ ކަމުގަވޭ. ދެން މަޣްރިބް ނަމާދުގެ ފަހު ސުންނަތުގަ ވެސް އެކަލޭގެފާނު ސޫރަތުލް އިޚްލާޞް ކިޔުއްވާ ކަމުގަ ޙަދީޘްތަކުން އައިސްފަވޭ. އަދި ހަމަ އެހެންމެ މި ހެނދުނާ ހަވީރުގެ ޛިކުރުތަކުގަ ވެސް ސޫރަތުލް އިޚްލާޞް އަޅުގަނޑުމެން ކިޔުއްވަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުތަކުން މިގޮތަށް އައިސްފަވުމާއެކުގަ، ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު، އެކަލާނގެ ބާވާލެއްވި ކަލާމްފުޅުގެ ތަފްސީރު ނުވަތަ އެކަލާނގެ ބާވާލެއްވި އާޔަތްތަކުގެ މާނަ ދެނެގަންނަ ބައެއް ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެން މި ތިބި މަޖިލީހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިން ލިޔުއްވިގެންދާ ޢަމަލެއް ކަމުގަ ލެއްވުން. هذا والله أعلم، وصلى الله وسلم على نبينا محمد.